안녕하세요, 리뷰유닉입니다. 맥용 기기식 키보드로 유명한 키크론에서 새롭게 출시한 K7 제품을 소개해 보려고 합니다. 해외에서는 이미 출시를 한 상태인데요. 국내 정식 출시는 2월 21일부터 예약 판매가 시작되는 제품으로 제가 먼저 만나보았습니다. 초슬림 초경량으로 극강의 공간 배치와 휴대성을 위해 태어난 키보드 키크론 K7 함께 만나보시죠. 먼저 개봉을 해보면 퀵 가이드가 보이고 그 아래로 키크론 K7 제품이 들어있습니다. 그리고 USB-C to-A 충전 및 유선 연결용 케이블, 키캡 리무버, 교체용 키캡 5개, 사용 설명서가 들어있습니다. 키크론 K7 키보드도 지난번 소개해드린 K3 제품처럼 키보드 보호 커버가 함께 들어있어서 사용하지 않을 때 덮어서 깔끔하게 보관을 할 수 있게 되어 있습니다. 디자인부터 살펴보겠습니다. 사이즈는 가로 307mm, 세로 97.5mm, 22mm의 높이로 100원 동전보다 얇은 두께를 자랑합니다. 키크론 K7은 키크론 로우 프로파일 키보드 중 가장 작은 크기를 자랑하고 있습니다. 65% 레이아웃으로 68키 배열이고 메인 프레임은 알루미늄으로 되어 있어서 매끈하고 고급스러운 느낌을 주고 있습니다. 하단 프레임은 플라스틱으로 되어 있지만 프레임 구조를 강화하고 안정적인 무선 전송 능력을 보장하기 위해 SGCC 아연 도금 강판을 부착하였습니다. 그리고 K3에서는 높이 조절이 불가능했었던 반면 이번 K7에서는 자유로운 각도 조절이 가능한 2단 앵글 받침대로 0도, 6도, 9도로 설정해서 사용을 할 수 있게 되었습니다. 위쪽 면의 좌측에 2개의 스위치가 있는데요. 유무선 선택 스위치와 OS 선택 스위치가 있습니다. 가운데에는 충전 및 유선 연결용 USB-C 포트와 배터리 인디케이터가 위치하고 있습니다. 키캡은 ABS 재질의 코팅 키캡으로 MX 스타일의 십자 스템을 사용하였습니다. 엔터나 스페이스바 같은 길이가 긴 키들은 체리식 스테빌라이저를, 쉬프트나 캡스락 같은 짧은 키는 독자 형태의 스테빌라이저를 사용하였고 모두 기본적인 윤활 처리가 되어 있어서 철심 소리가 크게 느껴지지는 않았습니다. 윈도우와 맥 모두 완벽하게 사용이 가능한데요. 버튼에 지저분하게 공용 표기를 하지 않고 별도의 윈도우용 키캡을 제공함으로써 맥 사용자와 윈도우 사용자를 완벽하게 만족시켜주고 있습니다. 키크론 K7은 기존에 출시했던 68키 K6의 로우 프로파일 버전이라고 보시면 되는데요. K6와 크기를 비교해보면 두께가 거의 반으로 확 줄어든 것을 보실 수 있고 무게도 가벼워져서 정말 휴대성에서는 최고의 키보드가 아닐까 합니다. 그리고 이미 가볍고 얇아서 휴대성에 있어서 좋기로 유명했던 로우 프로파일 K3 제품과 비교하면 상단 한 줄이 싹 사라진 것을 보실 수 있습니다. 상단의 한 줄을 없애버렸지만 펑션키 2개를 사용해서 멀티미디어 기능까지도 모두 완벽하게 사용을 할 수 있게 하였습니다. 그리고 K3에서는 미끄럼 방지 받침이 동그란 원형으로 4개가 있어서 접촉 면적이 작았었는데 K7은 좀 더 길쭉한 모양으로 접촉 면적이 커져서 좀 더 확실하게 잡아주고 있습니다. 그리고 우연인지 모르겠지만 맥북 프로 16인치 키보드 위에 올려놓았을 때 맥북의 키보드가 눌리지 않게 딱 좋은 위치에 고무가 있어서 전혀 지장 없이 대체해서 사용을 할 수가 있었습니다. 그리고 백라이트는 RGB와 화이트 두 가지 중에 선택을 하실 수가 있고 백라이트에 따라 키보드 키캡의 컬러가 달라지는데요. 화이트 LED는 라이트 그레이, RGB LED는 다크 그레이 컬러로 되어 있습니다. 백라이트의 밝기는 4단계로 조절이 가능하고 18가지 패턴으로 변경이 가능합니다. 이 제품은 화이트 LED로 FN1키와 우측 상단의 전구 모양 키를 눌러 백라이트 효과를 바꿀 수 있습니다. RGB 컬러는 색상이 화려한 느낌이 있지만 약간 어둡고 화이트 백라이트는 좀 더 밝으면서 깔끔한 느낌이니까 취향에 따라 선택을 하시면 될 것 같습니다.
배터리는 1550mAh의 리튬 폴리머가 내장되어 있어서 34시간 정도 사용이 가능합니다. 총 3대의 기기와 멀티 페어링이 가능해서 맥, 아이패드, 아이폰처럼 세대를 연결해서 번갈아가며 사용을 하실 수 있습니다. 키보드의 배열이 줄어들어서 블루투스 페어링을 위한 단축키도 기존의 키크론 제품들과는 약간 다른데요. FN1키와 QWE를 눌러서 연결을 해주시면 됩니다. 스위치는 적축, 청축, 갈축 3가지로 게이트론 로우 프로파일 기계식 스위치와 키크론 로우 프로파일 옵티컬 핫스왑 스위치를 지원하는데 K7에서는 게이트론 로우 프로파일 기계식 스위치도 드디어 핫스왑 버전을 지원하게 되어서 총 9가지 옵션으로 선택을 하실 수 있습니다. 오늘 소개해드리는 제품은 로우 프로파일 기계식 적축 스위치로 리니어 타입의 조용한 키감을 느낄 수가 있습니다. 타건음을 들려드리도록 하겠습니다. 네, 오늘은 키크론의 K7 초경량 초슬림 68키 기계식 키보드를 소개해드렸습니다. 공간이 작거나 미니멀리즘으로 데스크를 깔끔하고 효율적으로 사용하고 싶으신 분들, 노트북이나 패드 등의 별도의 키보드를 휴대해서 사용하고 싶으신 분들에게 부담없이 사용을 할 수 있는 제품이 아닐까 합니다. 지금까지 리뷰닉이었습니다. 감사합니다.